너를 꽃이라 부르고 열흘을 울었다. 김왕노 비추적추적 내리는 날 화무십일홍이란 말 앞에서 울었다. 너를 그 무엇이라 부르면 그 무엇이 된다기에 너를 꽃이라 불렀으니 십장생인 해, 산, 물, 돌, 구름, 소나무, 불로초, 거북, 학, 사슴 그 중에 학이거나 사슴으로 불러야 했는데 나 화무십일홍이란 말을 전엔 몰라 너를 꽃이라 불렀기에 울었다. 단명의 꽃으로 불렀기에 내 단명할 사랑을 예감해 울었다. 사랑이라면 가볍더라도 구름 정도로 오래 흘러가야 하는데 세상에나 겨우 십일이라니 십일 동안 꽃이 너를 사랑해야 한다니 그 십일을 위해 너를 꽃이라 불렀기에 너는 내게 와 꽃이 되다니 꽃에 취하다 보니 꽃 그늘을 보지 못했다니 너를 꽃이라 부르고 빛빛 꽃잎 같은 입술을 깨물며 울 수밖에 없었다. 세상에 헤아릴 수 없이 많은 에메랄드, 진주, 비취, 사파이어, 마노, 자수정, 나목, 사금석, 혈석, 카넬리안, 공작석, 우팔, 장미석, 루비도 있는데 너를 때 되면 시드는 꽃이라 부르고 울었다. 지는 꽃보다 더 흐느끼고 이별의 사람보다 더 깊고 길게 울었다.